వెల్కమ్ బ్యాక్ టు అనితాజ్ యమ్మీ కిచెన్. ఈరోజు మనం క్రిస్పీ చికెన్ చేసుకోబోతున్నాం. ముందుగా చికెన్ని తీసుకొని ఇలా కట్ చేసుకోవాలి. మీరు ఇలా స్ట్రిప్స్లో కానీ లేదంటే ఫింగర్స్లో కానీ కట్ చేసుకోవచ్చు. మీకు చికెన్ ఏ విధంగా ఇష్టమైతే ఆ విధంగా కట్ చేసుకోవచ్చు. ఇప్పుడు ఇలా కట్ చేసుకున్న చికెన్ని ఒక బౌల్లోకి వేసుకోవాలి. వేసిన తర్వాత దీనిలోకి తగినంత పసుపు, కారం, ఉప్పు, గరం మసాలా, మిరియాల పొడి, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి దీనిని బాగా మిక్స్ చేసుకోవాలి. ఈ ముక్కలకి ఈ మసాలా అంతా బాగా పట్టేలాగా చూడాలి. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత దీనిలో 1 స్పూన్ లెమన్ జ్యూస్ని వేసుకోవాలి. మళ్ళీ ఒకసారి బాగా కలిపేసి పక్కన పెట్టాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక బాండీలోకి తగినంత నూనె తీసుకోవాలి. ముందుగా మిక్స్ చేసుకున్న చికెన్ పీస్ని ఇలా ఎగ్లోకి డిప్ చేసి తర్వాత మైదాలోకి డిప్ చేసి తర్వాత బ్రెడ్ క్రమ్స్లోకి మిక్స్ చేసి పక్కన పెట్టుకోవాలి. ఇలా మొత్తాన్ని ఇలా చేసుకోవాలి. ఈ క్రిస్పీ చికెన్ బోన్లెస్ చికెన్ అయితేనే చాలా మంచిగా వస్తుంది. ఇప్పుడు ఈ చికెన్ పీసెస్ని మన బాండీలోకి వేసుకోవాలి. ఇలా వేసుకొని ఇది బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా బ్రౌన్ వచ్చినప్పుడే మన చికెన్ అనేది బాగా ఉడికినట్టు అలానే టేస్టీగా ఉంటుంది. దీనిని మీరు సాస్తో తింటే ఇంకా రుచిగా ఉంటుంది. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ డోంట్ ఫర్గెట్ టు లైక్ అండ్ షేర్.